어떻게 하면 북한에 다 퍼줄지 그것만 온통 생각하고 있는 그런 사람입니다. 젊은이들에게 사기치는 문재인은 사퇴하라. 북한에게 다 퍼주는 문재인은 사퇴하라. 북한에게 다 퍼주는 문재인은 사퇴하라. 자, 여러분 저기 인도로 좀 들어가 주십시오. 인도로 다 들어가 주시기 부탁에 올리겠습니다. 자, 우리 경찰 아저씨 차를 한 대 빼줘야 되겠는데요. 자, 오늘 아무 이렇게 소동도 없이 아무 사고 없이 열심히 행진에 참여해 주신 우리 애국 동지분들 너무너무 고맙고 너무너무 감사합니다. 자, 들어와서 우리 애국가하고 마무리하겠습니다. 자, 요 봉원 중앙으로 조금 모여주시기 부탁을 올릴게요. 자, 봉원 중앙으로 좀 들어와 주십시오. 아이고, 누나 고생했다. 네, 고생했어요. 형님들 고생했습니다. 이제는 뭐 1년 가까이 보니까 뭐 가족 같고 친구 같고 형제 같고. 자, 안쪽으로 좀 들어와 주세요. 너무너무 고맙고 너무너무 감사합니다. 오늘도 아무 사고 없이 이렇게 행진 마무리해 주셔서 제가 사회자 입장에서 다시 한 번 더 여러분들에게 감사의 인사를 올립니다. 너무너무 고맙습니다. 자, 안쪽으로 다 들어와 주세요. 우리 애국가 제창하고 마무리하겠습니다. 동지분들 여기 중앙 안쪽으로 좀 들어와 주시기 부탁에 올리겠습니다. 자, 날씨가 점점 추워지고 있습니다. 여러분, 밤낮으로 온도 차이가 좀 많이 납니다. 항상 건강에 유의해 주시고요. 감기 걸리고 아프면 집회도 못 나오고 태극기도 못 든다니 알겠습니까? 자, 아프지 마시고요. 자, 우리 그리고 이 추워지는 날씨에 서성대 참 차가운 바닥에서 우리 고생하시는 박근혜 대통령 그분을 위해서 우리 따뜻한 박수 5초만 부탁드리겠습니다. 자, 박수 한번 부탁드리겠습니다. 자, 그리고 WPC에 반초를 쥐고 있는 우리 미래워치 변혜지 대표도 지금 선천대에서 고생하고 있습니다. 우리 미래워치 변혜지 대표 힘내라고 다시 한 번 더 박수 부탁드리겠습니다. 자, 좋습니다. 여러분 이제 다 모이셨으니까 집회 마무리하도록 하겠습니다. 자, 애국가 1절부터 4절까지 실시하게 부르고 집회 마무리하겠습니다. 애국가 준비됐습니까? 자, 좋습니다. 애국가 제창이 있겠습니다.
대한민국 만세입니다. 저기요. 대한민국 만세! 자, 고맙습니다. 그래서 마치도록 하겠습니다. 제가 집회 안내에 항상 드리는 멘트가 있습니다. 자, 마이크 잡고 이렇게 시부리는 저보다 무대 위에 있어 연설하는 분들보다 아무 말 없이 열심히 태극기 드시는 여러분들이 진정한 애국자고 대한민국 인구보호국입니다. 너무너무 고맙고 너무너무 감사합니다. 지금까지 김건철이었습니다. 고맙습니다. 자, 동지 여러분, 또 오늘도 우리 또 여기까지 안전하게 집회 시작부터 해서 보여주신 중부경찰서 관계자 여러분들께 큰 박수 한번 부탁드립니다, 여러분. 어떻게 하셨습니까? 관계자 여러분들, 예, 너무 감사합니다. 항상 우리 안전을 위해서 참 여러 가지 신경 쓰시는 우리 중부도 덕에 참 지도하고 다 한 것 같습니다. 감사합니다, 중부도 관계자 여러분들. 다시 한번 박수! 우리 전국 각지에서 오신 애국동지 여러분 너무 감사합니다. 오늘 수고 많으셨습니다. 감사합니다. 오늘 대구에서 진행된 태극기 집회를 시청해 주시는 여러분들께 감사를 드립니다. 안녕히 계십시오.